นี่คือบริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอย มีสะพานเหล็กได้ แล้วก็มีศาลาลอยน้ำได้หมู่นี้ ผู้ข้านั่งอยู่นี่ได้ ในศาลาลอยน้ำบ้านเต่างอย อำเภอเต่างอย ใกล้ๆ นี่ก็เป็นหม่องพญาเต่างอยได้ ด้านหน้า ด้านหน้า อันนี้คือศาลาหม่องเกลือปลา อันนี้ ไผอยากเห็นปลาต้องเอาหัวอาหารมาโหยเด้อหม่องนี้ ปลาจะขึ้นโชว์โตให้เบิ่งได้ ปลาน้อยปลาใหญ่ก็สิเห็น ก็ได้มาโหยหัวอาหารบริเวณนี้ได้ บริเวณศาลาลอยน้ำหน้าพญาเต่างอย บ้านเต่างอย อำเภอเต่างอย ไผมาเต่างอยจะเห็นปลาหลายต้องมานี่เด้อ เอาอาหารมาโหยหมู่นี้นะ มาให้ปลากินนี่สิเห็นปลามันจะขึ้นมาให้เห็นได้ หน้าอันพญาเต่างอย บ้านเต่างอยนี่ ทางหน้ามันก็เป็นวัดบ้านเต่างอยได้ปุ๊บ วัดบ้านเต่างอย ทางนี้คือน้ำพุง น้ำพุงบ้านเต่างอย อำเภอเต่างอยล่ะ ให้รู้จัก ข้าพาทองคำพาชม พามาชมพญาเต่างอย บ้านเต่างอย หม่องนี้ล่ะ ศาลาลอยน้ำ คัก